আমারে লই আসলে কিন্তু ট্রল করে না তারা, তারা আমারে অনেক বেশি পছন্দ করে, তারা আমার লাইফস্টাইল ফলো করে, বুঝছইন নি? আমারে সবসময় তারা মধ্যমণি করিয়া রাখতো চায়, কারণ তারা আমার লাখান অইতো চায়, কিন্তু অইতো পারে না, তখন গিয়া হিংসা থাকি তারা ই জিনিসগুলা করে। ই ট্রেনিং নিতে অইলে কই যাওয়া? আমার কমেন্ট বক্সো আওয়া লাগবো। ই ট্রেনিং নিতে অইলে? অয়। কাপড় তো আমার কিনতে সব সময় টেকা লাগে না। কাপড়র যদি আপনে বিষয়ে মাতইন, নিত্য নতুন পোশাক, আসলে বেশিরভাগ আমার পোশাক কিন্তু স্পন্সর থাকে। আর যেহেতু আমরা ভাই ব্র্যান্ড প্রমোট করি, আমরারে বিভিন্ন ব্র্যান্ডে কাপড় এমনিতেই দেয়। আর আমি শপিং করলে শুধুমাত্র দেশর বাইরে গেলে একমাত্র শপিং করি। দেশ বিদেশর যে ব্যাপারটা, দেখউক্কা, আসলে আমি তো যে নতুন টেকা রুজি কররাম বা আমার ফ্যামিলি একবারে গরিব, আমি নতুন আইজকে বিদেশ যাইরাম ট্যুরো, ইলা কিচ্ছু তো নায়। তবে আমি আমার ফ্যামিলি থাকি এক টেকা নেই না, আমি আমার নিজর টেকায় ঘুরতে যাই। এবং এখন আমি একটু ওলা আর কি জিনিসটারে এনজয় কররাম যে আমি প্রত্যেক বছর চাইরাম যে একটা দেশো গিয়া ট্যুর করি। কারণ আমার অইছে কিতা, আমারে তো সিলেট সবে চিনইন, আমি ঘর থাকি বারইতে পারি না। দেখা যায় যে যেনও যাই ক্রাউড জমি যায়, মানুষে মাতাইবা, সেলফি তুলবা, তখন আসলে আমার ঘুরার মতো আর ইলা আমি প্রাইভেসি পাই না, বা কুনু এনজয়মেন্ট থাকে না, বা আমি কামর মাঝে থাকি সবসময়। সিলেট অনেক ছোট, সবসময় তো আমি ইকানো কাম কররাম, কামর থ্রুতে সবখানো যাওয়া অর। আসলে ঘুরার তো জায়গাও এখন আর নাই, আমি যেহেতু লোকাল সিলেট অত বছর ধরি, আর তো দেখার মতো আমার কিচ্ছু নাই। 12 মাসই কামো বিজি থাকি। তো আমার প্ল্যান অইছে গিয়া আমি কাম করমু 11 মাস, আর এক মাস রাখমু খালি ঘুরার লাগি, যেছা দেশো গিয়া ঘুরি লিলাম, শেষ। কয়টা দেশো ঘুরছো? না, এর আগে ঘুরছি দুই তিনটা দেশো, আলহামদুলিল্লাহ। রিসেন্টলি চেন্নাই গিয়া আইছি, ইটা তো আর জানইন সবে। ওপেনিংও আপনে আমারে মাঝে মধ্যে দেখইন, তবে আমি টেকা ছাড়া কুনুখানো যাই না। তো আমার আয়ের উৎস মূলত ওটাই, আমি অনেক অনেক টেকা নেই। মনে করউক্কা আপনার একটা প্রতিষ্ঠান আছে, আপনে আমারে দিয়া চাইরা যে ওপেনিংও আমি যাইতাম, অ্যাডভান্স করউক্কা, তার বাদে আমি যাইমু, আদারওয়াইজ আমি কুনু ফ্রিতে কাম করি না। সো বিদেশ ট্যুর করা আমার লাগি কুনুই ব্যাপার না, কারণ আমি তো আসলে এভরিডে আমার ইনকাম আছে, মিনিমাম দুই তিনটা শুট প্রতিদিন থাকে। এখন আপনেই চিন্তা করউক্কা, দুই তিনটা শুট যখন আমার পেইড থাকের এভরিডে, এছাড়া আমার আদার্স বিজনেসর ইনকাম তো আমি বাদই দিলাম, তাইলে আমি কত টেকা ইনকাম করি মাসে, কত টেকা ইনকাম, ইটা আসলে তো কওয়া ঠিক নায়, কারণ অইলো গিয়া ইটা সবর কিন্তু একটা ব্যক্তিগত ব্যাপার। ধারণা দেওয়া যায়, ধারণা মোটামুটি একটা দেওয়া যায়। মনে হয় সিক্স ডিজিট হলেও অইতো পারে। আমারে লইয়া আসলে কিন্তু ট্রল করে না তারা, তারা আমারে অনেক বেশি পছন্দ করে, তারা আমার লাইফস্টাইল ফলো করে, বুঝছইন নি? আমারে সবসময় তারা মধ্যমণি করিয়া রাখতো চায়, কারণ তারা আমার লাখান অইতো চায়, কিন্তু অইতো পারে না, তখন গিয়া হিংসা থাকি তারা ই জিনিসগুলা করে। ই ট্রেনিং নিতে অইলে কই যাওয়া? আমার কমেন্ট বক্সো আওয়া লাগবো। ই ট্রেনিং নিতে অইলে? অয়।